अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिन्निति नामिने। नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशधारिणे। हे कृष्णा करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्ता राधा कान्ता नमोऽस्तु ते। तप्त काञ्चन गौराङ्गी राधे बृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्रीकृष्ण चैतन्य प्रभु नित्यानन्द श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृन्द। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। హరే కృష్ణ భక్తులందరికీ 4వ అధ్యాయము దివ్య జ్ఞానము అని ఈ అధ్యాయాన్ని అంటారు. అయితే జ్ఞానకర్మ సన్యాస యోగ అని చెప్పి దీనికి పేరు. ప్రతి అధ్యాయానికి యోగ ఏదో ఒక యోగ అని పేరుంది. ఈ 4వ అధ్యాయానికి జ్ఞానకర్మ సన్యాస యోగ అని దీని పేరు. శ్రీ భగవానువాచ ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్ మనవే ప్రాహ మనుర్ ఇక్ష్వాకవే బ్రవీత్. శ్రీకృష్ణ భగవానుడు ఏమని పలికారు? నశింపులేనట్టి ఇమం వివస్వతే యోగం ప్రోక్తవానహం అవ్యయం. ఈ అవ్యయం అంటే నాశనం లేనటువంటి ఈ యోగాన్ని నేను వివస్వాన్కు ప్రోక్త చెప్పాను. ఎవరు? అహం అంటే నేను అని. కాబట్టి నశింపులేని ఈ యోగాన్ని నేను సూర్యదేవుడికి అయిన వివస్వాన్ అంటే సూర్యదేవుడికి బోధించాను. వివస్వాన్ మనవే ప్రాహ, వివస్వాన్ ఏమో మనువుకు చెప్పాడు. మనుర్ ఇక్ష్వాకవే బ్రవీత్, మనువు ఇక్ష్వాకుకు చెప్పాడు అని చెప్తున్నారు. నశింపులేని ఈ యోగ శాస్త్రాన్ని నేను సూర్యదేవుడికి అయిన వివస్వాన్కి బోధించాను. వివస్వాన్ ఏమో దాన్ని మానవ జాతికి తండ్రి, మనువు అంటే ఆయన అయినటువంటి మనువు, ఆ మనువుకు బోధించారు వివస్వాన్. మనువేమో ఇక్ష్వాకుకు తిరిగి దానిని బోధించారు అని చెప్తున్నారు ఈ శ్లోకంలో. ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదు సకాలే నేహ మహతా యోగో నష్టా పరం తపా. ఏవం పరంపరా ప్రాప్తం, ఇది పరంపరగా అందరికీ కూడా ఇలా ప్రాప్తమైంది అంటే దొరికింది. అందరికీ ఈ యోగం తెలిసింది. ఎవరికి? ఇమం రాజర్షయో విదు, ఈ రాజర్షులందరూ కూడా దాన్ని తెలుసుకున్నారు. ఈ విధంగా ఎలా? గురు పరంపర ద్వారా ఒకరి దగ్గర నుంచి ఒకరికి. ఇప్పుడు నేనేమో వివస్వాన్కి చెప్తే వివస్వాన్ మనువుకి చెప్పాడు, మనువేమో ఇక్ష్వాకుకి చెప్పారు. అలా అక్కడి నుంచి ఒకళ్ళ దగ్గర నుంచి ఒకళ్ళకి ఇది ఇలా వస్తూనే ఉంది పరంపరగా. గురు పరంపర నుంచి రాజర్షులందరూ కూడా తెలుసుకున్నారు దీన్ని. సకాలే నేహ మహత, అయితే కొంతకాలానికి ఇది ఈ మహాయోగము మనము నష్టపోయాం. పరంతప అంటే అని అర్జునుని సంబోధిస్తున్నాడు. సకాలే నేహ మహత అంటే కొంతకాలంలో ఈ గొప్ప యోగాన్ని మనము కోల్పోయాము అని చెప్తున్నాడు. అంటే కాలక్రమేణా ఇది క్షీణించిపోయింది. అంటే ఎక్కడో గురు పరంపరకి మధ్యలో ఎక్కడో బ్రేక్ వచ్చింది. అందుకని ఒకరి దగ్గర నుంచి ఒకరికి వస్తున్నటువంటి యోగము మధ్యలో ఎక్కడో ఆగిపోయింది అని చెప్తున్నారు.
సో భగవంతుడు గీతను ఎప్పుడు బోధించారు సూర్య భగవానుడికి అని కనుక మనం ఆలోచించినట్లయితే 4 యుగాలు అయిపోయాయి కదా. 4 యుగాలు సత్య, త్రేత, ద్వాపర యుగాలు ఇవన్నీ అంటే కలియుగంలో 432 లక్షల సంవత్సరాలు ఉన్నాయి. ఒక్కొక్క యుగంలో ఆ దీనికంటే పైనున్న ద్వాపర యుగంలో ఇంకొక 432 సంవత్సరాలు ఉన్నాయి. అంటే 8,64,000 సంవత్సరాలు ఉన్నాయి. తర్వాత త్రేతాయుగంలో ఇంకొక 4,32,000 యాడ్ చేయాలి. సో అంటే ఇంచుమించు మనకు సుమారు 10 లక్షల 12 లక్షల ఎంతో చిల్లర వస్తుంది. దానికి మళ్ళీ ఇంకొక 4,32,000 యాడ్ చేస్తే సత్యయుగంలో మనకి 17 లక్షల చిల్లర ఎంతో వస్తుంది. సో ఒక్కొక్క యుగంలో ఒక్కొక్క యుగానికి ఒక 4,32,000 సంవత్సరాలు తగ్గిపోతూ వచ్చాయన్నమాట. అన్నిటికంటే ఎక్కువ సంవత్సరాలు సత్యయుగంలో ఉన్నాయి. కాబట్టి ఈ అన్ని 4 యుగాలు కలిపి మనకు ఇన్ని లక్షల సత్య, కలియుగ, ద్వాపర యుగాలు ఈ మూడిట్లో 38.88 లక్షల సంవత్సరాలు ఉన్నాయి అంటున్నారు. యాడ్ చేస్తే మనకు అంత వస్తుంది. ఈ 3 కలిపితే కలియుగంలో ఇప్పటి వరకు 5,000 సంవత్సరాలు గడిచాయి. సో మనకు మనువు జీవితకాలం ఏమిటి అంటే ఇక్కడ 1166 లక్షల సంవత్సరాలు ఇచ్చారు. అంటే మనువు ఆ 27 సార్లు ఈ 4 యుగ చక్రాలు ఇప్పటి వరకు అయిపోయాయి. సో అంటే ఎన్ని సంవత్సరాలు అయ్యాయి? 1166.4 లక్షల సంవత్సరాలు ఇప్పటి వరకు జరిగాయి. అయితే ఈ ఇప్పుడు ఈ లాస్ట్ యుగ చక్రంలో 38.88 ప్లస్ 5,000 సంవత్సరాలు. సో ఇవన్నీ కూడితే ఎంతంటే 1,205 లక్షల సంవత్సరాలు ఇప్పటి వరకు మొత్తం జరిగాయి. మనలాంటి 4 యుగాలు 27 సార్లు అయిపోయాయి ఆల్రెడీ. ప్లస్ ఇది 28వ ఈ యుగ చక్రం జరుగుతోందన్నమాట. ఈ యుగ చక్రంలో కూడా సత్య, త్రేత, ద్వాపర అయిపోయాయి. కలియుగంలో ఇప్పటి వరకు 5,000 సంవత్సరాలు జరిగాయి. సో మనువు మొట్టమొదట్లో ఉన్నవాడు కాబట్టి వీటన్నిటికీ ఆయన జీవితకాలం ఇంత అని చెప్తున్నారు. కాబట్టి మనువు కంటే ముందుగానే కృష్ణ భగవానుడు తన శిష్యుడైన సూర్యుడికి వివస్వానికి బోధించటం జరిగింది. అంటే మొత్తం మీద మనం ఇవన్నీ లెక్కగట్టుకుంటే తేలింది ఏమిటి అంటే గీతను 1,200 లక్షల సంవత్సరాల ముందు వివస్వాన్కు బోధించారు అని చెప్పేసి చెప్తున్నారు. అంటే కొన్ని మిలియన్స్ ఆఫ్ ఇయర్స్ క్రితం ఈ గీతను బోధించటం అనేది జరిగింది. మనం లక్షల్లో చూస్తున్నాము. అది మనం మిలియన్స్లో చూసినట్లయితే ఇంచుమించు 120 మిలియన్ సంవత్సరాల కింద వస్తుందన్నమాట. 1,200 లక్షలంటే 120 మిలియన్స్ అనుకో. సో అన్ని సంవత్సరాల ముందు వివస్వానికి బోధించటం జరిగింది. ఈ గురు పరంపర అనేది ఏమిటి అన్నది చూద్దాం. గురు పరంపర ద్వారా వచ్చింది, ఇప్పుడు ఆగిపోయింది అని చెప్పారు. ఎక్కడో మధ్యలో ఆగిపోయింది పరంపర అని చెప్పారు. కాబట్టి గురు పరంపర అంటే ఏమిటి అంటే ఒక గురువు నుంచి శిష్యుడు, ఆ శిష్యుడు మళ్ళీ గురువై ఇంకొకళ్ళకు, అలా ఒకళ్ళ దగ్గర నుంచి ఒకళ్ళకని. ఇక్కడ మనకు భగవంతుడి నుంచి 4 సంప్రదాయాలు వచ్చాయి అని చెప్తారు.
ఒకటి బ్రహ్మ సంప్రదాయము, లక్ష్మీ సంప్రదాయము, శివుడు సంప్రదాయము, శివ సంప్రదాయము, కుమార సంప్రదాయం. అయితే బ్రహ్మ సంప్రదాయం నుంచి మధ్వాచార్యులు, లక్ష్మీదేవి నుంచి రామానుజాచార్యులు, శివ సంప్రదాయం నుంచి విష్ణుస్వామి, కుమార సంప్రదాయం నుంచి నింబకాచార్య వీళ్ళు వచ్చారని చెప్తారు. సో మనకు ఈ శ్రీలా ప్రభుపాద ఈయన ఈ మధ్వ గౌడ సంప్రదాయానికి చెందినటువంటి గురువు. ఈ గురు పరంపరలో గురువు ఆయన. గురు పరంపర ఇలా బ్రహ్మ గౌడ మధ్వాచార్య సంప్రదాయం నుంచి వచ్చినటువంటి గురువు ప్రభుపాద, ఆ సంప్రదాయానికి చెందినవారు. అర్జున ఉవాచ, ఇదంతా భగవంతుడు వివరించిన తర్వాత ఈ యొక్క యోగము నేను సూర్యుడికి చెప్పాను. ఇప్పుడు ఆయనేమో మను ఇక్ష్వాకు ఇలా వస్తూ వచ్చింది, మధ్యలో ఎక్కడో బ్రేక్ వచ్చింది. ఇది ఆ బ్రేక్ అన్ని రోజులు రాని సమయంలో చాలామంది ఋషులు ఈ జ్ఞానాన్ని తెలుసుకున్నారు, మధ్యలో ఆగిపోయింది అని చెప్పారు. సో ఇప్పుడు అర్జునుడు ఏమడుగుతున్నాడు అంటే, అపరం భవతో జన్మ పరం జన్మ వివస్వత కథమేతద్విజి విజానీయం త్వమాదౌ ప్రోక్తవానితి. ఏమన్నాడు? సూర్యుడు వివస్వానుడు నీకంటే ముందే పుట్టాడు కదా, మరి నువ్వు ఈ విద్యను అతనికి ప్రారంభంలోనే ఉపదేశించానంటున్నావు కృష్ణ. అది మరి ఎలా, దీన్ని నేను ఏ విధంగా అర్థం చేసుకోవాలి? నువ్వేమో ఇప్పుడు ద్వాపరయుగంలో పుట్టావు, సూర్యుడేమో ఎప్పుడో పుట్టాడు కదా, నువ్వు ఆయనకు చెప్పటం ఎలా సంభవించింది అని అడిగాడు. అప్పుడు ఇక్కడ మనం ఏం చూస్తున్నాము? కృష్ణ ఎలా అవతరించాడు అన్నది అసలు ఇక్కడ చూస్తున్నాం. ఇది ఈ ప్రశ్న అర్జునుడు అడిగినప్పుడు శ్రీ భగవానువాచ అజోపి సన్నవ్యయాత్మా భూతానాం ఈశ్వరోపి సన్ ప్రకృతిం స్వామధిష్టాయ సంభవామ్యాత్మమాయయా. అంటే అజోపి సన్ అవ్యయాత్మ, నేను అజో అంటే పుట్టుక లేనివాడినైనా, అవ్యయుడు అంటే నాశనం లేనివాడినైనప్పటికీ, భూతానాం ఈశ్వరోపి సన్ అన్ని భూతాలకు అంటే అన్ని జీవరాశులకు కూడా నేను ఈశ్వరుని అయినప్పటికీ, ప్రకృతిం స్వామధిష్టాయ సంభవామ్య ఆత్మమాయయ. సో నేను ఈ ప్రతి యుగంలో కూడా ఈ దివ్య రూపంతో నేను అవతరిస్తూనే ఉంటాను. నేను పుట్టుక లేనివాడినైనా, నాశనం లేనివాడినైనప్పటికీ, అన్నిటికీ కూడా ప్రభువునైనా కూడా, పరమేశ్వరునైనా నేను ఈ దివ్య రూపంతో ప్రతి యుగంలో కూడా అవతరిస్తూనే ఉంటాను అని చెప్తున్నారు. అంటే భగవంతుడు ఇచ్చిన సమాధానంలో మొట్టమొదటి. తర్వాత అర్జునుడు అప్పుడు అని చెప్పిన తర్వాత ఇక్కడ మనం భగవంతుడికి జీవుడికి ఉన్నటువంటి పోలిక ఏమిటి అన్నది చూడాలి, తర్వాత చూద్దాము. ఇక్కడ నేను ప్రతి యుగంలోనూ అవతరిస్తూనే ఉంటాను. ఏది? నేను పుట్టుక లేనివాడినైనా, నాశనం లేనివాడినైనా. అందుకే భగవంతుడిని పుట్టారు అనము, అవతరించారు అని చెప్తాము. సమస్త ప్రాణులకు అన్నిటికీ ప్రభువునైనా కూడా ఇలా ఈ దివ్య రూపంతోనే, నేను ఆది అయిన దివ్య రూపంతో, నా యొక్క దివ్య రూపంతోనే నేను ప్రతి యుగంలోనూ అవతరిస్తూ ఉంటాను. ఇక్కడ మనకు ఉదాహరణకి ఇవన్నీ కూడా చూపిస్తున్నారు. విష్ణుమూర్తి, శ్రీరాముడు, ఆ తర్వాత శ్రీకృష్ణుడు, వామన అవతారము. అయితే కృష్ణుడు ఎప్పుడు అవతరిస్తారు అని అంటే దానికి ఆయనే చెప్తున్నారు.
ఇక్కడేమో హౌ డస్ కృష్ణ అపియర్ అంటే నా యొక్క ఒరిజినల్ ఫామ్తో ఆది అయిన దివ్య రూపంతో నేను ప్రతి యుగంలో అవతరిస్తూ ఉంటాను. ప్రకృతిం స్వామధిష్టాయ నేను నా యొక్క ఆది అయిన దివ్య రూపంతో నేను సంభవామి ఆత్మమాయ నేను అవతరిస్తూ ఉంటాను అని చెప్తున్నారు. ఇక్కడ ఆయన ఎప్పుడు అవతరిస్తారు అన్నది ఇక్కడ చెప్తున్నారు. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. ఎప్పుడు అవతరిస్తారంట భగవంతుడు? యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత. ఇది ఒక ముఖ్య శ్లోకము. ఇప్పటి వరకు చదివిని ఆల్మోస్ట్ అన్నీ కూడా ముఖ్య శ్లోకాలే. ఇది ఇంకా ఎక్కువ మందికి దీని తర్వాత శ్లోకం చాలామందికి వస్తూ ఉంటాయి. సో యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత. ఎప్పుడెప్పుడైతే ధర్మం తగ్గుతూ వస్తుందో, క్షీణిస్తూ వస్తుందో, అభ్యుత్థానం అధర్మస్య అధర్మం ఎప్పుడైతే అభ్యుదయం చెందుతుందో, పెరుగుతుందో, ప్రోగ్రెస్ అవుతుందో, తదాత్మానం సృజామ్యహం అప్పుడు నేను స్వయంగా అవతరిస్తాను అని చెప్తున్నారు. సో వేరెవర్ అండ్ వెనెవర్ దెర్ ఈజ్ అ డిక్లైన్ ఇన్ రిలీజియస్ ప్రాక్టీస్ అంటే ఎప్పుడైతే ధర్మం తగ్గుతుందో, భారత అంటే భరత వంశస్థుడా, అండ్ ప్రిడామినెంట్ రైజ్ ఆఫ్ ఇర్రిలిజియన్ అధర్మం పెరిగినప్పుడు నేను అట్ దట్ టైమ్ ఐ డిసైడ్ మై సెల్ఫ్ ఆ సమయంలో నేను అవతరిస్తాను అని చెప్తున్నారు. సో ఎప్పుడు అవతరిస్తారంటే ధర్మం తగ్గినప్పుడు, అధర్మం పెరిగినప్పుడు. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. ఎప్పుడు అవతరిస్తారు అంటే వైడస్ కృష్ణ దేనికి అవతరిస్తారు? ఎప్పుడు అవతరిస్తారంటే చూసాం, ధర్మం తగ్గినప్పుడు, అధర్మం పెరిగినప్పుడు. ఎందుకు కృష్ణుడు దేనికి అవతరిస్తారు ఆ సమయంలో అంటే పరిత్రాణాయ సాధూనాం అంటే సాధూనాం మంచి వాళ్ళను రక్షించటానికి, వినాశాయ చ దుష్కృతాం చెడ్డవాళ్లను దుర్మార్గులను శిక్షించటానికి, వినాశనం చేయటానికి, ధర్మ సంస్థాపనార్థాయ ధర్మాన్ని మళ్ళీ సంస్థాపన చేయడం కోసం సంభవామి యుగే యుగే ప్రతి యుగంలోనూ నేను అవతరిస్తూ ఉంటాను అని ఈ శ్లోకానికి అర్థం. సో సాధువులైనటువంటి వాళ్ళని రక్షించటం, దుష్టులను శిక్షించటం, ధర్మాన్ని పునరుద్ధరించడానికి మళ్ళీ నేను అవతరిస్తూ ఉంటాను అని చెప్తున్నారు. ఈ టు డెలివర్ ది పయస్ అండ్ టు అనిహిలేట్ ద మిస్క్రియంట్స్ అంటే మంచి వాళ్ళని రక్షించి చెడ్డవాళ్ళను శిక్షించి, యాజ్ వెల్ యాజ్ టు రీఎస్టాబ్లిష్ ద ప్రిన్సిపల్స్ ఆఫ్ ధర్మాన్ని మళ్ళీ పునరుద్ధరించడానికి ఐ మైసెల్ఫ్ అపియర్ మిలీనియం ఆఫ్టర్ మిలీనియం నేను ప్రతి యుగంలోనూ నేను అవతరిస్తూ ఉంటాను. ఇక్కడ మనకు కంసుడు యొక్క వధను చూపిస్తున్నారు. ఇక్కడ భగవంతుడు అవతరించటము, వాళ్లకు దేవకి వసుదేవులు వాళ్లకు విష్ణుమూర్తిగా కనిపించటము, తర్వాత శిశువుగా మారటము, ఆయన వసుదేవుడు తీసుకుని ఈ శిశువును నందమహారాజు ఇంట్లో వదిలిపెడటానికి వెళ్ళటం, ఆదిశేషుడు వాళ్లకు నీడగా వర్షం నుంచి కాపాడటం, ఇవన్నీ చూస్తున్నాం. అయితే కృష్ణుడిని తెలుసుకోవటం వల్ల మనకు వచ్చే లాభం ఏమిటి అన్నది చెప్తున్నారు. ఇక్కడ మనము కృష్ణుడు అవతరించటం దేనికి ఎప్పుడు అన్నది చూసాము. అసలు భగవంతుడికి జీవుడికి ఉన్న పోలిక ఏమిటి? నేను ప్రతి యుగంలోనూ నా దివ్యమైనటువంటి రూపంతో అవతరిస్తూ ఉంటాను అన్నారు. సో అసలు భగవంతుడికి జీవుడికి మధ్య ఉన్న పోలిక ఏమిటి అంటే కృష్ణుడు ఆయన శాశ్వతము,
అచ్యుత అంటే నాశనం లేనివారు అని అర్థం. ఆయనకు అందుకే అచ్యుత అని పేరు వచ్చింది. శాశ్వతమైన వాడు కాదు. జీవాత్మేమో శాశ్వతమే, ఆత్మ కూడా శాశ్వతమే. కానీ గత జన్మలన్నీ మనం మర్చిపోతాం, భగవంతుడికి అన్నీ కూడా గుర్తుంటాయి. అలాగే స్వకల్పనతో అవతరిస్తారు భగవంతుడు. ఆత్మమాయయ అంటే ఆయన సంకల్పించుకున్నప్పుడు ఆయన అవతరిస్తూ ఉంటారు. మనము ఎలా పుడతాము అంటే కర్మఫలం ఆధారంగా జన్మ తీసుకుంటాం. మన కర్మలను బట్టి మనకు ఏ రకంగా ఏ జన్మ ఎలా వస్తుందన్నది మన కర్మలను బట్టి ఆధారపడి ఉంటుంది. అంటే మహామాయ ప్రకారంగా మనం పుడతాము. భగవంతుడు ఆత్మమాయ అంటే ఆయన యొక్క స్వయంగా ఆయన సంకల్పిస్తే ఆయన అవతరిస్తారు. తర్వాత ఆధ్యాత్మిక శరీరంతో అవతరిస్తారు. భగవంతుడి శరీరం కూడా ఆత్మలాగానే సచ్చిత్తానంద. మనకి ఆత్మ సచ్చిత్తానంద, కానీ మామూలు భౌతిక శరీరాన్ని మనం తీసుకుంటాము. అసత్ అచిత్ నిరానంద అని చెప్పారు. అంటే మన శరీరం శాశ్వతం కాదు అని. శరీరానికి ఆత్మకి భేదం లేదు భగవంతుడికి, రెండు కూడా ఒకటే, రెండు సచ్చిత్తానందాలే. మనకు ఆత్మ శరీరాన్ని పొందుతుంది. స్థూల శరీరము, సూక్ష్మ శరీరము అని ఉంటాయి. కానీ మనకు రెండు ఒకటి కాదు. మన ఆత్మ సచ్చిత్తానందాయే, కానీ శరీరం కాదు. భగవంతుడికి అన్ని జన్మలు గుర్తుంటాయి. మనకు శరీరం మాడినప్పుడల్లా మనం గత జన్మను మర్చిపోతాం. సో ఇవి భగవంతుడికి మనకి ఉన్న తేడాలు అంటే అని చెప్తున్నాడు. సో భగవంతుడిని తెలుసుకోవటం వల్ల అసలు మనకి ఏమిటి ఉపయోగం అని గనక మనకు ఒక ఆలోచన, ఒక డౌట్, ఒక క్వశ్చన్ వస్తే, జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్వక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. సో అర్జున, నా జన్మ కర్మల యొక్క దివ్య స్వభావం తెలుసుకున్న వాళ్ళు దేహం విడిచిపెట్టిన తర్వాత మళ్ళీ ఈ భౌతిక జగత్తులో జన్మించరు. నా నిత్య శాశ్వత ధామానికి త్వక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. వాళ్ళకి దేహాన్ని త్వక్త్వ వదిలిన తర్వాత దేహాన్ని పునర్జన్మ నైతి, పునర్జన్మ అనేది ఉండదు. మామేతి నా దగ్గరికే వస్తారు అర్జున అని చెప్పి చెప్తున్నారు. ఎవరు నా దగ్గరికి వచ్చేది? జన్మకర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః. ఎవరైతే నా జన్మ, నా యొక్క కర్మల యొక్క స్వభావాన్ని, దివ్యమైనటువంటి స్వభావాన్ని ఎవరైతే అర్థం చేసుకుంటారో, తెలుసుకుంటారో, వేత్తి తత్వతః ఎవరైతే తెలుసుకుంటారో వాళ్ళు త్వక్త్వా దేహం పునర్జన్మ, దేహం వదిలిన తర్వాత పునర్జన్మ నైతి, పునర్జన్మ ఉండదు వాళ్ళకి, నా దగ్గరికే వస్తారు. అర్జున, నా జన్మ కర్మల దివ్య స్వభావాన్ని తెలుసుకున్న వాళ్ళు దేహం విడిచిపెట్టిన తర్వాత తిరిగి ఈ భౌతిక జగత్తులో జన్మించరు, నా శాశ్వత ధామానికే వస్తారు. హూ అండర్స్టాండ్స్ కృష్ణ. అసలు కృష్ణుని అర్థం చేసుకోవటం వల్ల ఉపయోగం ఏమిటి అంటే వాళ్ళకి పునర్జన్మ ఉండదు, నా దగ్గరికే వస్తారని చెప్తున్నారు. ఇక్కడ ఎవరు అసలు కృష్ణుని అర్థం చేసుకోగలరు అన్నది చెప్తున్నారు. దేనికి అర్థం చేసుకోవాలో ఇంతకుముందు చెప్పారు. ఇప్పుడు అసలు ఎవరు అర్థం చేసుకోగలరు? ఇలా అర్థం చేసుకోవాలంటే ఎవరికి సాధ్యపడుతుంది అని గనక మనకి అనుమానం వస్తే, వీతరాగ భయక్రోధ మన్మయా మాముపాశ్రితః బహావో జ్ఞాన తపసా పూతా మద్భావమాగత. వీతరాగ భయక్రోధ. సో రాగము అంటే ఆసక్తి, మమకారం లాంటిది అనుకోండి. ఆసక్తి, తర్వాత భయము, క్రోధము, కోపము, ఈ మూడిటి నుంచి ముక్తులై ఈ మూడిటిని వదిలిపెట్టి మన్మయా మాం ఉపాశ్రితః, నాయందే సంపూర్ణంగా స్థితులై ఉండి, ఉపాసన భగవంతుణ్ణి సంపూర్ణంగా మనం ఉపాసన చేస్తూ ఉంటూ స్థితులై ఉంటూ భగవంతుడిలో బహావో జ్ఞాన తపస పూతా మద్భావమాగత. సో నన్నే ఆశ్రయించి ఇలా ఇంతకుముందు ఎంతోమంది ఈ నా యొక్క జ్ఞానంతో పవిత్రులయ్యారు, వీళ్ళందరూ కూడా నా దివ్య ప్రేమను పొందారు అని చెప్పి చెప్తున్నారు. ఎవరైతే
ఆసక్తి, రాగము, భయము, క్రోధమును వదిలిపెట్టి భగవంతుడి మీదే మన్మయామాం ఉపాశ్రిత, నా మీదే సంపూర్ణంగా స్థితులై ఉన్నవాళ్ళు నన్ను ఆశ్రయించి ఇంతకుముందు ఈ జ్ఞానంతో పవిత్రులు అయ్యారు. ఆ రకంగా వాళ్ళంతా కూడా నా యొక్క దివ్య ప్రేమను పొందారు అని చెప్తున్నారు. ఈ మూడింటిని వదిలిపెట్టి భగవంతుడి మీద మనస్సు లగ్నం చేసిన వాళ్ళు భగవంతుడిని అర్థం చేసుకోగలరు అని చెప్తున్నారు. ఇక్కడ మనకు గోపికలు, బృందావనంలో గోపికలను చూపిస్తున్నారు. వాళ్ళు అన్నీ వదిలిపెట్టి వాళ్ళు కృష్ణుడి పట్ల ఎప్పుడూ కూడా ఆయన మీద ప్రేమతో, భక్తితో ఆయన మీదే వాళ్ళ మనసు లగ్నమై ఉండేది. ఏ యథా మాం ప్రపద్యంతే తాంస్తథైవ భజామ్యహం మమావర్త్మానువర్తంతే మనుష్యా పార్థ సర్వశః. ఎవరు ఏ యథా మాం ప్రపద్యంతే తాంస్తథైవ భజామ్యహం, ఏ రకంగా అయితే నన్ను శరణు వేడుతారో ఆ రకంగానే నేను వాళ్ళను అనుగ్రహిస్తాను అని చెప్తున్నారు. ఎవరు ఏ రకంగా పూజిస్తే నేను వాళ్ళని ఆ రకంగా అనుగ్రహిస్తాను అని చెప్తున్నారు. మమావర్త్మానువర్తంతే మనుష్య పార్థ సర్వశః. కాబట్టి అందరూ ఏదో ఒక రకంగా ఏదో ఒక మార్గాన్ని అనుసరిస్తూ ఉంటారు. ఎవరు ఏ మార్గాన్ని అనుసరిస్తే దాని ప్రకారంగా నేను వాళ్లకు అనుగ్రహాన్ని ఇస్తాను అని చెప్తున్నారు. మమ వర్త్మాను వర్తంతే. కాబట్టి ఇక్కడ మనకు ఉదాహరణగా ఇక్కడ గోపికలు వీళ్ళంతా భక్తి మార్గంలో భగవంతుణ్ణి అర్థం చేసుకున్నారు. అలాగే కొందరు జ్ఞాన మార్గము, ఇంకా కొందరు కర్మ మార్గము, ఇలా రకరకాలుగా కొందరు చూపిస్తున్నారు. ఎవరికి తోచిన విధంగా వాళ్ళు భగవంతుడి మీద మనస్సును లగ్నం చేస్తున్నారు అని. కాంక్షత కర్మణాం సిద్ధిం యజంత ఇహ దేవతా క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మజ. పీపుల్ ఎందుకు అసలు అంటే దేవతల గురించి ఈ లోకంలో కామ్యకర్మలలో అంటే మనం రోజు కాంక్షత కర్మణాం సిద్ధిం అంటే మనం చేసే పనుల్లో అన్నీ కూడా విజయం రావాలి అనేటటువంటి కోరికతో, కాంక్షతో మనము ఇహంలో అంటే ఈ ప్రపంచంలో ఈ దేవతలందరినూ పూజిస్తూ ఉంటాము. క్షిప్రం హి మానుషేలోకే సిద్ధిర్భవతి కర్మజ. కాబట్టి అలా పూజిస్తూ ఉన్నప్పుడు ఈ భౌతిక ప్రతిఫలాలన్నీ సిద్ధిస్తాయి త్వరలోనే. అన్నీ కూడా ఈ భౌతిక కార్యక్రమాలన్నీ కూడా దేవతలను పూజిస్తే మనకు సిద్ధిస్తాయి. చాతుర్వర్ణం మయా సృష్టం గుణకర్మ విభాగశః తస్య కర్తారమపి మాం విద్యకర్తారమవ్యయం. ఇది వర్ణాశ్రమం గురించి చెప్తున్నారు. వర్ణాశ్రమం అంటే ప్రకృతిలో 3 రకాల మన పని తరువాత గుణాలు అంటే ఈ ప్రకృతిలో 3 గుణాలు ఉన్నాయి. సత్వరజస్ తమో గుణాలని చెప్పుకున్నాము. ఒక్కొక్కరికి ఒక్కొక్క రకం అన్ని గుణాలు ఉండొచ్చు, 2 గుణాలు ఉండొచ్చు, అన్ని గుణాలు ఉండొచ్చు, ఒక్క గుణమే ఉండొచ్చు. మోస్ట్లీ చాలామందిలో అన్నీ ఉంటూ ఉంటాయి. బట్ ఏది ఎక్కువ ఉంటే ఆ రకమైన ప్రవర్తన మనం చేస్తూ ఉంటాము. కాబట్టి ఇక్కడ ఏం చెప్తున్నారంటే 4 రకాలుగా మనుషుల్ని విభజించాము. అయితే అది పుట్టుకతో కాదు మనం విభజించింది, వాళ్ళ యొక్క గుణాలను బట్టి, వాళ్ళ యొక్క కర్మలను బట్టి. కర్మ అంటే ఇక్కడ వాళ్ళ పనులను బట్టి, వాళ్ళు ఏ పనులు చేస్తారో అని. కానీ ఆ ఏ పనులు చేస్తారో అన్నది కూడా వాళ్ళ యొక్క గుణాల మీద ఆధారపడి ఉంటుంది. ఎక్కువ సత్వగుణం ఉన్నవాళ్ళు బ్రాహ్మణులుగా ఉండి వాళ్ళు చదువులు చెప్పటము, పూజలు చేయించటం ఇలాంటివన్నీ చేస్తూ ఉంటారు. తర్వాత రజోగుణం ఉన్నవాళ్ళు అంటే ఎక్కువ కోరికలు, మంచి బోల్డ్గా ఉండగలిగిన వాళ్ళు, వీరోచితంగా కూడా ఉండగలిగితే
వాళ్ళు ఆ రజోగుణంలో ఉన్న వాళ్ళను రాజులుగా చేస్తారు ప్రజలను సంరక్షించటానికి. ఆ తర్వాత కొంచెం మిగిలిన వాళ్ళను వాళ్ళ యొక్క బుద్ధిని బట్టి, వాళ్ళ తెలివితేట అంటే పనిని బట్టి ఏ పని చేస్తారు అని ఇంకొక రకం వర్తకులుగా ఉండి అందరికీ అవసరమైనటువంటి సామాన్లు తెచ్చిస్తూ ఉంటారు. ఆ తర్వాత ఇంకా కొంతమంది పనులు సమర్థవంతంగా చేయగలిగి అన్ని పనులు వాళ్ళు చేస్తూ ఉంటారు అని చెప్తున్నారు. ఈ వర్ణ అంటే ఈ చాతుర్వర్ణం మయా సృష్టం, ఈ 4 వర్ణాలను నేనే సృష్టించాను. అయితే ఎలా సృష్టించాను? గుణాలను బట్టి, కర్మలను బట్టి. వాళ్ళ యొక్క గుణం ఏమిటి, వాళ్ళు చేసేటటువంటి పని ఏమిటి, ఆ గుణానికి తగ్గ పని, ఆ ప్రకారంగా ఈ 4 రకాలుగా విభజించటం జరిగింది. కొంతమంది చదువు చెప్పేవాళ్ళు, కొంతమంది అందరినీ పోషించి రక్షించేవాళ్ళు, సంరక్షించేవాళ్ళు, కొంతమంది అందరికీ కావలసినవి తెచ్చిపెట్టి చేయగలిగే వాళ్ళు, ఇంకా కొంతమంది అందరికీ ఈ అవసరమైనటువంటి కొన్ని పనులు చేయగలిగిన వాళ్ళు. ఈ రకంగా విభజన వాళ్ళ గుణాలను బట్టి, కర్మలను బట్టి, పుట్టుకను బట్టి కాదు ఈ విభజన అని చెప్తున్నారు. ఈ వ్యవస్థ అంతా కూడా నేను సృష్టించిన, నేను మాత్రం మార్పు లేని వాడిని కాబట్టి నేను అకర్త అంటే నేను మార్పు లేని వాడిని కాబట్టి నేను అకర్త అని చెప్తున్నారు. అంటే ఎందులోనూ కూడా భగవంతుడు పాల్గొనరు అని వీటిల్లో. కానీ అసలు ముఖ్యమైన పాయింట్ ఏమిటి అంటే ఈ విభజన అనేది గుణాలను బట్టి, వాళ్ళ కర్మలను బట్టి. కర్మ అంటే వాళ్ళు చేసే పనులను బట్టి. కర్మ అంటే పని అని చెప్పుకున్నాము. కిం కర్మ కిం కిం అకర్మీతి ఇది చెప్పిన తర్వాత అప్పుడు అర్జునుడు అడుగుతున్నాడు. ఇది అర్జున ఉవాచ. ఏమని? కిం కర్మ కిం కర్మేతి కవయోప్యత్ర మోహిత తత్తే కర్మ ప్రవక్ష్యామి యజ్ఞాత్వా మోక్ష్యసే శుభాత్. అంటే కర్మ అంటే ఏమిటి, అకర్మ అంటే ఏమిటి అని అడుగుతున్నాడు. సో క్షమించాలి, ఇది భగవంతుడే కంటిన్యూ చేస్తున్నారు. ఈ గుణకర్మలను బట్టి ఈ విభజన అనేది జరిగింది, వాళ్ళ గుణాలను బట్టి, కర్మలను బట్టి అని చెప్పిన తర్వాత అసలు కర్మ ఏమిటి, అకర్మ ఏమిటి అనేది కవులకు కానీ వివేకవంతులు కవయోప్యత్ర మోహిత వీళ్ళందరూ కూడా తెలుసుకోలేక తికమక పడుతున్నారు. తత్తే కర్మ ప్రవక్ష్యామి. ఇప్పుడు నేను ఆ కర్మ యొక్క విషయం ఏమిటో నీకు వివరిస్తాను. యజ్ఞాత్వా మోక్షసే శుభాత్. ఈ జ్ఞానాన్ని తెలుసుకున్న తర్వాత నీకు మోక్షం, ఈ భవబంధాల నుంచి నీకు మోక్షం అనేది లభిస్తుంది అని చెప్తున్నారు. సో కర్మ అంటే ఏమిటో, అకర్మ అంటే ఏమిటో గొప్ప వివేకవంతులు కూడా తెలుసుకోలేక ఆ తేడా దిక్కమక పడుతున్నారు. తత్తే కర్మ ప్రవక్ష్యామి. ఇప్పుడు నేను ఆ కర్మ రహస్యాన్ని నీకు వివరిస్తాను. ఈ జ్ఞానాన్ని తెలుసుకున్నాక నీకు ఈ బంధాలన్నిటి నుంచి విముక్తి కలుగుతుంది, మోక్షము అని. యజ్ఞాత్వా మోక్ష్యసే శుభాత్ అని చెప్తున్నారు. ఈవెన్ ది ఇంటెలిజెంట్ ఆర్ బివిల్డర్డ్ ఇన్ డిటర్మినింగ్ వాట్ ఈజ్ యాక్షన్ అండ్ వాట్ ఈజ్ ఇన్యాక్షన్. అకర్మ అంటే పని చేయకుండా ఉండటము అని. అయితే నౌ ఐ షల్ ఎక్స్ప్లెయిన్ టు యూ వాట్ యాక్షన్ ఈజ్, నోయింగ్ విచ్ యూ షిల్ బి లిబరేటెడ్ ఫ్రమ్ ఆల్ మిస్ఫార్చ్యూన్ అని చెప్తున్నారు. అది ఇప్పుడు నీకు చెప్తాను. ఈ జ్ఞానం తెలుసుకున్న తర్వాత నీకు అన్ని భౌతిక బంధాల నుంచి విముక్తి కలుగుతుంది. సో అని చెప్తూ ఏం చెప్పారు? కర్మ అనేది 3 రకాలు. ఒకటేమో కర్మ, రెగ్యులర్ కర్మ అంటే ఏమిటి? మన ఇంద్రియ నియంత్రణ, చిత్తశుద్ధికి సహాయపడేటటువంటిది. అంటే హౌ టు కంట్రోల్ అవర్ సెన్సెస్, హౌ టు హ్యావ్ ఎ క్లీన్ మైండ్, చిత్తశుద్ధి. ఈ రకంగా ఇలా వాటికి సహాయపడేటటువంటి మంచి పనులు, అది కర్మ.
వికర్మ అంటే మనం చెయ్యకూడని పనులు, బ్యాడ్ పనులు అన్నమాట, బ్యాడ్ యాక్షన్స్. వేదాలు ఏదైతే చేయకూడదు అని చెప్తున్నాయో అది చేస్తే అది వికర్మ, బ్యాడ్ పని అని. అకర్మ అంటే అసలు మనం ఫలాసక్తి లేకుండా భగవంతుడి కోసం ఏదైనా పని చేస్తే దానిని అకర్మ అంటారు అని చెప్తున్నారు. ఎందుకంటే నిన్నే చెప్పుకున్నాము, భగవంతుడి కోసం చేస్తున్నాము అనుకుని చేస్తే మనకు ఈ అంటే దానివల్ల ఈ కర్మ బంధాలు ఉండవు, మనం దేనికి కూడా బందీలం కాము. కాబట్టి అలా బంధనం లేకుండా ఉంటే ఏంటి అర్థం? మోక్షం అనేది ప్రాప్తిస్తుంది. బంధం ఉన్నప్పుడే మళ్ళీ జన్మ అనేది వస్తుంది. కాబట్టి ఆ బంధం లేకుండా ఉండాలి అంటే ప్రతిఫలం లేకుండా భగవంతుడి ప్రీతి కోసమే పని చేయాలి, అది అకర్మ అని చెప్తున్నారు. అకర్మ సరే, ఇక్కడ ఉదాహరణగా పూజ ఇక దాని భగవంతుడి ప్రీత్యర్థమే కదా మనం పూజని చేస్తాము. సో అది మంచి ఉదాహరణ. అలాగే ఏ పని కూడా మనము ఏ పనినైనా భగవంతుడి ప్రీత్యర్థం ప్రతిఫలాపేక్ష లేకుండా చేస్తే అది అకర్మ అవుతుంది. కర్మ అంటే ఏమిటి? మంచి పని ఏదైనా సరే మన ఇంద్రియ నియంత్రణ కోసము మన మనస్సును శుద్ధి చేసుకోవటానికి చేసేటటువంటి పని ఇక్కడ దానం చూపిస్తున్నారు. వికర్మ అంటే చెడు పని, శాస్త్రాలు ఏదైతే చేయకూడదు అని చెప్తాయో అది. ఇది ఇక్కడ మనకు కత్తి చూపిస్తున్నారు. సో ఎవరికైనా ఏదైనా హాని చేయాలి అనేటటువంటిది, అది చేయకూడని పని కాబట్టి వికర్మ. తర్వాత ఇక్కడ కృష్ణుడికి మనకి ఉన్న వ్యత్యాసం ఏమిటి అనేది మళ్ళీ చూసుకున్నట్లయితే ఆయన మాయనే నియంత్రిస్తారు. మాయ అంటే ఏమిటి అంటే త్రిగుణాలు, ఈ ప్రకృతిలో ఉన్న ఈ 3 గుణాలు, సత్య, త్రేత, ఈ త్రిగుణాలు అంటే సత్వరజస్తమో గుణాలు. వీటిని భగవంతుడు వాటికి అతీతుడు. మనమందరం వాటికి లోనవుతాము, కానీ భగవంతుడు వాటికి అతీతుడు. కాబట్టి అది కృష్ణుడు, అది ఒకటి. ఆ తర్వాత ఇంకొకటి ఆయన రూపం శాశ్వతమైనది, సచ్చితానంద విగ్రహ అంటారు ఆయన్ని. ఆయన ఆత్మే కాదు, విగ్రహం కూడా సచ్చితానందమే. మనము మాయ చేత మనం నియంత్రించబడతాం ఈ సత్వరజస్తమో గుణాల చేత. ఆయన మాయకు అతీతులు, అందుకే పైన చూపిస్తున్నారు. మన శరీరం ఏమో తాత్కాలికమైంది, భగవంతుడిది ఆయన శరీరం కూడా శాశ్వతమే, సచ్చిదానంద విగ్రహం. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శినః. అంటే ఈ రకంగా ఇక్కడ గురువును ఏ రకంగా మనము సేవించాలి, ఏ రకంగా గురువు దగ్గర మనం ఉపదేశం పొందాలి అనేది ఈ శ్లోకంలో చెప్తున్నారు. ఒక గురువును చేరి ప్రతి పరమ సత్యాన్ని మనం తెలుసుకోవాలి. ఏది? పరిప్రశ్నేన సేవయ అంటే ఆయనకు వినయంతో, తద్విద్ధి ప్రణిపాతేన అంటే వినయంతో, పరిప్రశ్నేన సేవయ ప్రశ్నలు వేస్తూ సేవిస్తూ ఆయనను సేవ చేస్తూ గురువుకు ప్రశ్నలు వేయాలి. అప్పుడు ఉపదేక్ష్యంతితే జ్ఞానం, ఆయన జ్ఞానాన్ని మనకు ఉపదేశిస్తారు. ఎవరు? జ్ఞానిస్తత్వదర్శినః, ఈ జ్ఞానాన్ని తెలుసుకున్నటువంటి వాళ్ళు, తత్వాన్ని దర్శించిన వాళ్ళు మనకి జ్ఞానాన్ని, వాళ్ళకు తెలిసిన జ్ఞానాన్ని వాళ్ళకు చూశారు, దర్శించారు కాబట్టి వాళ్ళు మనకు ఉపదేశిస్తారు. ఎప్పుడు? మనం ఒక గురువుని చూసుకుని వెళ్ళి వాళ్ళ దగ్గర వినయంగా ఉంటూ ప్రశ్నలు వేసి తెలుసుకుంటే అప్పుడు వాళ్ళు మనకి ఈ జ్ఞానాన్ని ఉపదేశిస్తారు. ఎందుకంటే ఈ జ్ఞానాన్ని వాళ్ళు పొంది ఉన్నారు కాబట్టి. ఒక గురువుని చేరి పరమసత్యాన్ని నేర్చుకో, వినయంతో ప్రశ్నలు అడుగుతూ ఆయనకు సేవ చేయి. అలాంటి మహాత్ముడైన జ్ఞాని నీకు జ్ఞానోపదేశం చేయగలడు. ఎందుకంటే అతను స్వయంగా యథార్థాన్ని దర్శించినవాడు. అంటే జ్ఞానిన తత్వదర్శినః, ఆ తత్వాన్ని, ఆత్మానుభూతిని దర్శించినవాడు కాబట్టి. ఎవరు ఈ జ్ఞానాన్ని సాధించగలరు అని గనక మనకు అప్పుడు డౌట్ వస్తే, శ్రద్ధావాన్ లభతే జ్ఞానం తత్పర సంయతేంద్రియః జ్ఞానం లబ్ధ్వా పరాం శాంతి మచిరేనాధిగచ్చతి. దివ్యజ్ఞాన తత్పరుడై శ్రద్ధ
శ్రద్ధ విశ్వాసాలు కలవాడు. ఎవరికైతే ఈ జ్ఞానాన్ని సంపాదించాలి అనేటటువంటి ఉద్దేశంతో శ్రద్ధ ముందు ఫస్ట్ ఉండాల్సింది. ఈ జ్ఞానం రావాలి అంటే ముందు నంబర్ 1 క్వాలిఫికేషన్ శ్రద్ధ, నంబర్ 2 విశ్వాసం, భగవంతుడి మీద విశ్వాసం ఉండాలి. అలాగే తర్వాత ఇంద్రియాలను నియంత్రణ అభ్యాసం చేసిన వారు, అంటే ఎవరైతే సెన్సెస్ని కంట్రోల్ చేసుకోగలరో, మైండ్ని కంట్రోల్ చేసుకోగలరో వాళ్ళు ఈ జ్ఞానాన్ని పొందటానికి అర్హులవుతారు. ఇలాంటి గొప్ప జ్ఞానం లబ్ధ్వా పరాం శాంతి, ఈ జ్ఞానం ఎవరికైతే వస్తుందో వాళ్ళకి పరమశాంతి మచిరేనాధి గచ్చతి, త్వరలోనే వాళ్ళు శాశ్వతమైన శాంతిని పొందగలుగుతారు అని చెప్తున్నారు. A faithful man who is dedicated to transcendental knowledge and who subdues his senses, ఎవరైతే ఈ దివ్య జ్ఞానాన్ని తెలుసుకోవాలని శ్రద్ధతో విశ్వాసంతో ప్రయత్నించి వాళ్ళ యొక్క ఇంద్రియాలను సెన్సెస్ని కంట్రోల్లో ఉంచుకుని ఎవరైతే ఉంటారో వాళ్ళకి అర్హత ఉన్నది. దే ఆర్ ఎలిజిబుల్ టు అచీవ్ సచ్ నాలెడ్జ్. వాళ్ళు ఇలాంటి జ్ఞానాన్ని పొందటానికి అర్హులు. అండ్ హ్యావింగ్ అచీవ్డ్ ఇట్ హీ క్విక్లీ అటైన్స్ ద సుప్రీం స్పిరిచువల్ పీస్. దానిని పొందిన తర్వాత ఆ జ్ఞానాన్ని వాళ్ళు పరమశాంతిని పొందుతారు అని చెప్తున్నారు. సో ఇక్కడ 2-3 విషయాలు చెప్పారు. ముందేమిటి, అసలు ఈ జ్ఞానాన్ని ఎవరు సాధించగలరంటే, ఎవరికి అర్హత ఉంది అంటే ఈ జ్ఞానాన్ని సాధించడానికంటే ఎవరికైతే శ్రద్ధ ఉంటుందో, ఎవరికైతే విశ్వాసం ఉంటుందో, దెన్ ఎవరైతే సెన్సెస్ ఇంద్రియాలను మైండ్ని సెన్సెస్ని కంట్రోల్ చేసుకోగలుగుతారో వాళ్ళు అర్హులు. అప్పుడు వాళ్ళు ఈ జ్ఞానంతో వాళ్ళు శాశ్వతమైన శాంతిని పొందుతారు అని చెప్తున్నారు. సో ఇక్కడ ఉదాహరణగా ఈ మునులు ఇలాంటి వాళ్ళందరూ వాళ్ళు ఈ శ్రద్ధ విశ్వాసంతో మనస్సును ఇంద్రియాలను కంట్రోల్ చేసుకుంటూ ఉండి వాళ్ళు ఈ రకమైన జ్ఞానాన్ని పొందుతారు. ఇక్కడ గురువుగారిని ఎలా ప్రశ్నించాలి అంటే, వినయంగా సేవలు చేస్తూ ప్రశ్నిస్తే వాళ్ళకి తెలిసిన తత్వదర్శనాన్ని చేసిన వాళ్ళు కాబట్టి వాళ్ళ యొక్క జ్ఞానాన్ని మనకు కూడా చెప్తారు అని చెప్పారు. ఇక్కడ శ్రీకృష్ణుణ్ణి బలరాముణ్ణి చూస్తున్నాము. వాళ్ళ గురువు గారు అయినటువంటి సాందీపని ముని ఆయన అక్కడ నేర్చుకున్నారు. వాళ్ళిద్దరూ ఆయన గురుకులంలో. భగవంతుడికి అన్నీ తెలిసినప్పటికీ కూడా గురువు దగ్గర చేరింది ఎందుకు అంటే, మనలాంటి వాళ్ళకి అది మార్గం అని చూపించటానికి. ఆయన 64 కళలు ఉంటాయంటారు. 64 కళలు కూడా 64 రోజులలో నేర్చుకోవటం జరిగిందని రోజుకొక కళ చొప్పున చెప్తారు. అగ్నిశ్చ శ్రద్ధధానశ్చ సంశయాత్మా వినశ్యతి, నాయం లోకోస్తి నా పరో న సుఖం సంశయాత్మనః. జ్ఞానము విశ్వాసము 2 కూడా లేని వాళ్ళు, అనుమానపడే స్వభావం ఉన్నవాళ్ళు భగవద్జ్ఞానాన్ని పొందలేరు. ఎవరు భగవద్జ్ఞానాన్ని సాధించలేరు అంటే ఈ శ్లోకంలో చెప్తున్నారు. ఎవరికైతే జ్ఞానము విశ్వాసము ఉండవో, ఎవరికైతే అనుమానం ఉంటుందో, ఎప్పుడూ అనుమానం పడేవాళ్ళు భగవద్జ్ఞానాన్ని పొందలేరు. ఈ సందేహించే మనసున్న వాళ్ళు నాయం లోకోస్తి నపరో న సుఖం. సో వీళ్ళు సంశయాత్మనః, ఎవరికైతే ఈ సంశయాలు ఉంటాయో అలాంటి వాళ్లకు ఈ లోకంలో కానీ పరలోకంలో కానీ సుఖం అనేది సుఖం అనేది లేదు, సందేహించే మనసు ఉన్న వాళ్లకు అని చెప్తున్నారు. సో బట్ ఇగ్నరెంట్ అండ్ ఫెయిత్లెస్ పర్సన్స్ అంటే శ్రద్ధ లేనటువంటి విశ్వాసం లేనటువంటి మనుషులు who doubt the revealed scriptures don't attain God consciousness, they fall down. ఈ శాస్త్రాలన్నీ కూడా నమ్మని వాళ్ళు భగవంతుణ్ణి చేరుకోలేరు, వాళ్ళు మధ్యలోనే పడిపోతూ ఉంటారు. కాబట్టి ఎవరికైతే అనుమానం ఉంటుందో, డౌటింగ్ సోల్, సంశయాత్ములు ఉంటే వాళ్ళకు ఈ జన్మలో కానీ ఈ లోకంలో కానీ పరలోకంలో కానీ వాళ్ళకి శాంతి అనేది ఉండదు. దెర్ ఈజ్
హ్యాపీనెస్ నీదర్ ఇన్ దిస్ వరల్డ్ నార్ ఇన్ ద నెక్స్ట్ వరల్డ్. వాళ్ళకి ఏ లోకంలో కూడా శాంతి అనేది ఉండదు. ఎవరికి అంటే సంశయించే వాళ్ళకి, అనుమానించే వాళ్ళకి, డౌట్ చేసే వాళ్ళకి, భగవంతుడి మీద ఫెయిత్ విశ్వాసం లేని వాళ్ళకు. తస్మాదజ్ఞాన సంభూతం హృత్సం జ్ఞానాసినాత్మనః చిత్వైనం సంశయం యోగం అత్తిష్టోత్తిష్ట భారత. తస్మాత్ జ్ఞాన సంభూతం హృత్స్నం జ్ఞానాసిన్ ఆత్మనః. అందువల్ల అజ్ఞానం నుంచి అజ్ఞానం వల్ల సంభవించాయి, తలెత్తాయి ఏమిటి? నీ హృత్సం, నీ హృదయంలో జ్ఞానాసిన్ ఆత్మనః. ఈ సందేహాలన్నీ కూడా అజ్ఞానం వల్ల నీ మనసులో సంభవించాయి, తలెత్తాయి. అంటే ఏ సందేహాలు? పాపమేమో, చేయకూడదేమో, ఇది తప్పేమో, ఇవన్నీ అనుకుంటున్నాడు కదా. మమకారం, అయ్యో నా వాళ్ళని చంపితే ఎట్లాగూ, సుఖం లేదు, ఇవన్నీను. అందుకని ఈ డౌట్స్ అన్నీ కూడా నీకు ఈ అజ్ఞానం వల్ల నీ హృదయంలో తలెత్తాయి. కాబట్టి జ్ఞానాయుధంతో చిత్వైనం సంశయం యోగం, ఈ జ్ఞానాసినాత్మనః, ఈ చిత్వైనం అంటే వీటిని జ్ఞానం అనే ఆయుధంతో ఖండించు నీ మనసులో వచ్చిన ఈ డౌట్స్ అన్నిటిని అని చెప్తూ అత్తిష్టోత్తిష్ట భారత అంటే లేచి యుద్ధంలో పాల్గొను అని చెప్తున్నా. అందువల్ల అజ్ఞానం నుంచి నీ హృదయంలో తలెత్తిన సందేహాలను జ్ఞానాయుధం ద్వారా ఖండించు. ఓ భరతవంశస్థుడా, యోగాలో స్థితుడవై లేచి యుద్ధం చెయ్యి అని చెప్తున్నారు. Therefore, the doubts which have arisen in your heart out of ignorance should be slashed by the weapon of knowledge. Knowledge అనేటటువంటి ఒక ఖడ్గంతో, జ్ఞానం అనేటటువంటి ఖడ్గంతో నీ మనసులో అజ్ఞానం చేత తలెత్తిన అనుమానాలన్నింటినీ ఖండించి, భరతవంశస్థుడా నువ్వు లేచి యుద్ధం చెయ్యి అని చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇతి షోడశకం నామనం కలికల్మషనాశకం నాతః పరతరూపాయ సర్వవేదేషు దృశ్యతే. అంటే సకల వేదాలన్నీ వెతికినా కూడా ఈ కలియుగంలో విషపూరిత ప్రభావాలను రూపుమాపాలంటే 16 పేర్లున్న హరే కృష్ణ మంత్రాన్ని జపించడం కంటే వేరే ఉపాయం లేదు అని కలి సంతరణ ఉపనిషత్తులో చెప్పబడినది. కృష్ణం వందే జగద్గురుం. ఈ గీత హరే కృష్ణ మాతాజీ. గీత సారాంశం ఒక్కటి చూద్దాము. దీంట్లో అత్యంత పాపకర్మలను ఆచరించేవాడు సహితం ఈ దివ్యమైన భగవద్జ్ఞానాన్ని ఆశ్రయించిన దుఃఖాలతో కూడిన ఈ భవసాగరాన్ని దాటివేయగలడు. సో ఎవరైనా సరే ఈ భగవద్జ్ఞానాన్ని గనక ఆశ్రయిస్తే వాళ్ళ పాపాల నుంచి విముక్తి వస్తుంది. ఈ దుఃఖంతో కూడినటువంటి ఈ భవసాగరం, ఈ భౌతిక ప్రపంచం, దీన్నే ఒక భవసాగరంగా పోలుస్తున్నారు. దీని నుంచి దాటాలి, ఈ భవసాగరాన్ని దాటాలి అంటే ఈ భగవద్గీత జ్ఞానాన్ని ఆశ్రయిస్తే మనకు అది సాధ్యపడుతుంది అని మనకు ఈ పాఠంలో నేర్చుకున్నాము. భగవంతుని పొందటం వల్ల ఉపయోగం ఏమిటి, ఎవరు పొందగలరు, ఎవరు పొందలేరు, ఈ విషయాలన్నీ కూడా మనం ఇప్పుడు చూసాము. హరే కృష్ణ. ఇందులో మీరు యూత్ గ్రూప్ ఎవరు ఉన్నారు చూద్దాము.